여름에 에어컨 켜면 전기세 폭탄 무섭죠? 근데 에어컨은 그냥 틀지 말고 바람을 무조건 위로 틀어야 전기세를 더 절약할 수 있어요. 바람을 위로 틀면 찬 공기가 천천히 내려오면서 방 전체를 고르게 시원하게 해줘요. 그래서 짧은 시간에 시원해지고 온도를 높여도 충분히 시원해서 전기세가 절약됩니다. 이렇게 바람 방향만 위로 바꿔도 매년 반복되는 여름. 전기세 부담을 줄일 수 있으니까 진짜 똑똑한 절약이에요. 에어컨 바람은 위로 틀고 시원하게 절약해보세요. 구독을 하고 다른 절약 영상이 나왔을 때 빨리 봐서 돈을 더 절약해보세요.